އައްސަލާމު ޢަލައިކުމް. އުފާވެރި ދުވަހަކަށް ތިބޭފުޅުން އެދެމުން އަނެއްކާވެސް ހުކުރު ދުވަހު މި ގަޑީގަ އަޅުގަނޑު މަސްއޫދު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ. އަދި އުފާވެރި ދުވަހަކަށް ތިބޭފުޅުން އެދޭ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ. މި ދަންނަވާލާ އިރުވެސް މީ ހަމަ އަޅުގަނޑުގެ ހިތުގެ އެދުން، އަޅުގަނޑު ދެކޭ ގޮތް އެކަން ތިބޭފުޅުންނަށް ދަންނަވާލަން. ނަމަވެސް އަޅުގަނޑުމެން ތެރޭ މިއަދު ކަންތައް އޮތް ގޮތް ހަމަ ގައިމުވެސް ފާހަގަ ކޮށް ނުލާ ޕްރޮގްރާމް އިތުރު ބަޔަކަށް ދިޔުމަކީ އަޅުގަނޑަށް ހަމަ ވާނެ ކަމެއް ނޫން. އަދި ޒަމާނުއްސުރެން އަޅުގަނޑުމެންގެ ތެރެއަކީ ވަރަށް ސުލްހަވެރި ތަނެއް ގޮތުގަ އަޅުގަނޑުމެން ސިފަކުރަނީ، އެކުވެރި ތަނެއް ގޮތުގަ ސިފަ އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ޓީވީ ޗެނަލް ހުޅުވާލާއިރު ފެންނަ މަންޒަރުތަކާ، ރޭޑިއޯ ގޮބު އަނބުރާލާއިރު އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކާ، މާލޭގެ މަގަކަށް ނުކުންނައިރު އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކުން އަޅުގަނޑުމެން ތެރޭ އޭރު އޮތް ސުލްހަވެރިކަން، އެ އަމާންކަން، އޮމާންކަން، އެކުވެރިކަން އޮތެކޭ ހަމަ ގައިމުވެސް ނުދެންނެވޭނެ. އަޅުގަނޑަށް ހީވަނީ މީ އަޅުގަނޑު އެކަންޏެއް ނޫން، ދިވެހި ކޮންމެ ދަރިއަކަސް ފާހަގަ ކުރެވޭނެ ކަމެއް. އަދި މިގޮތަށް މިކަންތައް އޮންނާކަން އަޅުގަނޑުމެން ތެރޭ އެކަކުވެސް ބޭނުން ވާނެ ހެނެއް ވެސް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އަޅުގަނޑުގެ އެދުމަކީ ހަމަ ގައިމުވެސް އަދި ތިބޭފުޅުންވެސް އަޅުގަނޑު ހީވަނީ މިކަމަށް އެއްބަސްވެވަޑައިގަންނަވާނެ ހެން، ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ތެރޭ އިހު އޮތް ސުލްހަވެރިކަމާ، އެކުވެރިކަމާ، އެއްބައެއްވަންތަކަން އިއާދަވުން. ކުޑައިރުކޮޅެއް ބައްދަލުކޮށްލާނަން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ ކޮންމެ ހަފްތާއަކުވެސް ތިބޭފުޅުންގެ ބައިވެރިވުން އަޅުގަނޑުމެން އިތުރު ކުރުމަށް ކުރާ މަސައްކަތްތަކުގެ ތެރެއިން އެއްކަމެއް، އޭރެއްގަ އަޅުގަނޑުމެން ރާއްޖެ ހިނގާ ކަންތަކުގެ ތެރެއިން ތިބޭފުޅުންގެ ތެރެއިން އެންމެ ގިނަ ބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ތަފާތު ސުވާލުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ސުވާލެއް ހުށަހަޅާލަން. އެ ސުވާލަކީ ތިބޭފުޅުން ވޯޓު ދެއްވުމަށް އަޅުގަނޑު ހުޅުވާލާ ސުވާލެއް. ތިބޭފުޅުން ވަކި ގޮތެއް ނިންމަވާނީ، އަދި ނިންމަވާ ގޮތެއް އަޅުގަނޑުމެން ޕްރޮގްރާމުގަ ތިބޭފުޅުންނާ ހިސާބަށް އެ ނަތީޖާ ގެނެސްދޭނަން. މިއަދުގެ ސުވާލު. މި ހަފްތާގެ އެސްއެމްއެސް ސުވާލު. ރައީސް ނަޝީދު ވެރިކަން ހިންގަމުން ގެންދަނީ ޤާނޫނުގެ ޙުދޫދުގެ ތެރެއިން. ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ HM ސްޕޭސް އެއްބަސްވެލައްވާނަމަ ޔެސް، އެއްބަސްވެ ނުލައްވާނަމަ ނޯ ޖެއްސެވުމަށްފަހު 344ކަށް. އާދެ، އެސްއެމްއެސް ތިބޭފުޅުން ފޮނުވަމުން ގެންދަވަންވީ، ތިބޭފުޅުން ފޮނުއްވާ އެސްއެމްއެސްގެ ނަތީޖާ ތިބޭފުޅުންނާ ހިސާބަށް ތިބޭފުޅުން ނިންމެވި ގޮތެއް އަޅުގަނޑުމެން ގެނެސްދޭނެ. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގަ ހަމަ ކޮންމެ ހަފްތާވެސް މި ހުޅުވާލާ ސުވާލު ތިބޭފުޅުންގެ ވޯޓަށް ހުޅުވާލުމާ އެކުގަ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ކުރީގަ އަޅުގަނޑުމެންގެ ކެމެރާ ކުރޫ މާލޭގެ އެކި ސަރަހައްދުތަކަށް ގޮސް އެކި މީހުންގެ ޚިޔާލު އަޅުގަނޑުމެން ހޯދާލަން އެ ހުޅުވާލާ ސުވާލު އެ މައުޟޫއަކަށް. އަދި އެގޮތުން މި ހަފްތާވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރިން އާއްމުން ދެކޭ ގޮތް ހޯދާލުމަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ބައެއް ޚިޔާލުފުޅުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. ގާނޫނީ ވެރިކަމެއް މިތާ ހިނގާކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ހަމަ ގައިމުވެސް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ މިހާރު މި އަދުލު އިންސާފް އެއްވެސް ތަނެއް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާއޭ ކިޔާ ހިތެއް ވެސް ނުވޭ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަމޭ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލެއް ނުކުރާނެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑު ވެރިއެއްކަން ވަންޏާމު ރައްޔިތުންގެ އަޑު އަހާނެ. އަޑު އަހާ މީހެއް ނޫން. ގާނޫނެއް ގަވާއިދަކަށް ހުރުމަތްތެރިކަން ހިތާ މީހެއް ނޫން އޭނައަކީ. ރަނގަޅެއް ނޫން އެގޮތަށް ނުވޭ ދަނީ. ގާނޫނާ ހިލާފަށް ވެރިކަން ކުރަނީ. ގާނޫނާ ހިލާފަށް ކުރާ ހުރިހާ ކަމެއް ވެސް ނެތް. ގާނޫނު އޮންނަ ކޮންމެ ގާނޫނު ކޮންމެ ގޮތަކަށް ކުރާނެ ގޮތަކަށް ކުރާނެ ކަންތައް ކުރަމުން ގެންދަނީ. ހުދޫދު ދަށަކު ނޫން. އެއީ ގާނޫނުގެ ހުދޫދު ދަށަކު ނޫންކަން އޭތި އެނގޭކަށް ނޫންތަ؟ ވަޒީރުންގެ މަޖިލީސް ހޮވާކަމަށް ވަންޏާމު ޖެހޭނީ ދެވަނަ ފަހަރަށް ހޮވަންޏާ ރައްޔިތުން މަޖިލީހުގެ ރުހުން ހޯދަން. އެމީހުންގެ ރުހުމެއް ވެސް ނުހޯދާ އޭނާ ހަމަ އެ ހޮވާ. ކިތަންމެ ގިނަ ކަމެއް ވެސް ހަމަ އެބަ ހުރި އެ ބޭފުޅާ ގާނޫނާ ހިލާފަށް ކުރައްވާފަ. އެހެންވެ ޒިންމާދާރު ކުރަން އެ ބޭފުޅާ ދޯ ކުރެވޭނެ ކިތަންމެ ކަމެއް ވެސް ހުންނާނެ. އެކަމަ އެ މަސައްކަތް ކުރުއްވާކަށް އެ ބޭފުޅާ މަސައްކަތެއް ނުކުރައްވައޭ. ގައުމުގަ މިއަދު ކަންތައްތައް މިދަނީ އަޅުގަނޑުމެން ވަރަށް ހިތްދަތި ހިތާމަވެރި ގޮތަކަށް. ކަންތައްތައް ހިނގަމުންދާ ގޮތް އަޅުގަނޑަށް ވެސް ހަމަ ކަމުނުދާތީވެ. އެ ގާނޫނުގެ ވެރިކަން ހިނގާ ވާހަކަ ވެސް ގިނަ މީހުން ދުލަކު ނުބުނޭ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް ވެސް ބުނެވޭނެ އަޅުގަނޑަކަށް ވެސް އެހާ ރަނގަޅެއް ނޫނޭ. ގާނޫނުގެ ވެރިކަމެއް ކުރާކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ އަޅުގަނޑު ވާހަކައެއް. ދެން އަޅުގަނޑަށް ފެންނަ އެއްޗަކީ ހަމަ މިހާރު މި ދާގޮތުން ހަމަ ރަނގަޅެއް ނޫނޭ އަޅުގަނޑަށް ބުނެވޭނީ. އެއީ ހަމަ ގާނޫނީ އިމުގެ ތެރޭގަ އުޅޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ. އެ ގަބޫލު ކުރާ ގޮތަކީ އޭނަ ވަރަށް ވިސްނުމާ އެއްކޮށް އެ ކަންތައްތައް ކުރަމުން ދަނީ ހުރިހާ ކަމެއް ވެސް. އެއީ އެއްވެސް މީހަކަށް ކުރީގެ ސަރުކާރުން ކުރާހެން އަނިޔާއެއް ނުކުރޭ. އެގޮތަށް ވަރަށް ރަނގަޅުކޮށް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ. އެ ގަބޫލު ކުރަނީ އަނެއް މީހެއް ވެރިކަން ކުރާ ގާނޫނާ ހިލާފަށް ކުރާ ކަމަށް ގަބޫލު ނުކުރެވޭތީ އޭގެ މާނަޔަކީ އަނެއް ގާނޫނާ އެއްގޮތަށްތާ އެ ކުރަމުން ދަނީ ދޯ. އެހެންވެ އެ ގާނޫނާ އެއްގޮތަށް އަނެއް ވެރިކަން ނުދާ ކަމަށް ވެއްޖިއްޔަކާ ވެރިކަމެއް ނުކުރެވޭނެ ދޯ. މުޅިން ސަކަރާތް. މުޅިން ސަކަރާތް. މުޅިން ސަކަރާތް. ސަކަރާތެއް މާ ބޮޑަށް. ކަމުދާވަރެއް ވެސް ނޫން މިހާރު. ގާނޫނީ ވެރިކަމެއް ނޫން ދަނީ. އަމިއްލަ ވެރިކަމެއް ދަނީ. އެހެން މި ވިދާޅުވީ އެގޮތަށް ދާތީ. ބައިވަރު، ބައިވަރު ހެކި އެބަހުރި. އަހަރެން ބޭނުން ގޮތެއް ނޫން އެއަކީ. އަހަރެން ބޭނުންވަނީ ރަނގަޅު ގޮތް. ރަނގަޅު ގޮތް މީހުން ބުނާ ބަސް އަހައިގެން ރާއްޖެ ހިންގާ ކަހަލަ ގޮތަކަށް ގެންދާނަމަ ރަނގަޅު. އަހަރެން ވަކި މީހެއް އެތާ ހުންނާކަށް ކޮންމެހެން މަޖުބޫރެއް ނޫން. ގާނޫނުގެ ތެރެއިން ވެސް ހަމަ ދަނީ އެމީހުން ގެންދާނެ ގޮތަކަށް. އެ ދާންވާ ގޮތަކަށް ނޫން ގެންދަނީ. ގާނޫނު ހިމާޔަތް ކުރަން އެއްވެސް ކަމެއް ނުކުރޭ، އެމީހުންނެއް ނުދައްކައޭ، އެ ހިމާޔަތް ކުރާ ވާހަކަ ވެސް ނުދައްކައޭ، އެކަން އަމަލެއް ވެސް ނުކުރޭ. ގާނޫނު ހުދޫދު ތެރޭގަ ހިނގާނެ. އެހެން ނަމަވެސް ވާނެ ގޮތަކީ އެ ކަންތައް ކުރަމުންދާ ގޮތަށް ކަން ހުރެދޭ ގޮތަކަށް ވެސް. ހަގީގަތުގަ ވެސް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ އަޅުގަނޑުމެންގެ މި މައުޟޫއަށް ބައެއް ބޭފުޅުންގެ ޚިޔާލުފުޅުތައް. އަދި އަޅުގަނޑުމެންގެ ކެމެރާ ކުރޫ ގޮސް މައިކު ދިއްކޮށްލުމުން އަޅުގަނޑުމެންނަށް ޖަވާބު ދީފައިވާ ފަރާތްތައް އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ނުދަންނަވަން. މި ޚިޔާލުފުޅުތަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ޚިޔާލުފުޅެކޭ. އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ. އަދި ތިބޭފުޅުން ވޯޓު ދެއްވަމުން ތި ގެންދަވަނީ އަދި ވޯޓުގެ ނަތީޖާ ނިމޭ ގޮތެއް، ވޯޓު ދެއްވާ ބޭފުޅުންގެ ތެރެއިން އެ ނަތީޖާ ނިމޭ ގޮތެއް ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ތިބޭފުޅުން ބައްލަވާ ހިތްޕުޅުވާ ތަފާތު ބައިތައް ހިމަނައިގެން ޕްރޮގްރާމް ކުރިއަށް ގެންދަން. އަދި ދުނިޔޭގެ ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން ފަތުރާ ޚަބަރުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން ހޮވާލާ ކޮންމެސް ޚަބަރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ކޮންމެ ޕްރޮގްރާމެއްގެ ވެސް. އަދި މިއަދު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާ ޚަބަރު ބައްލަވާލައްވާ. ރާމާމަކުނު މިތަނުގައި އިނީ އެއްގޮތަކަށް ވެސް އަރާމު ގޮތަކަށް ނޫން ދޮގެއްތޯ؟ އެކަމަކު އޭނަ މިވަގުތު ބަލަމުން ގެންދާ ޓީވީން އެ ދައްކަނީ އޭނާއަށް ވަރަށް ގަޔާވާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އެ ދައްކަނީ ޗަރުކޭސް ކުޅޭ ތަނެއްގަ ރާމާ މަކުނުތަކެއް ހަރަކާތްތެރިވާތަން. މި މަކުނުގެ ސިކުނޑީގެ ހަރަކާތް ކުރާގޮތް ބެލުމަށް ޕްރޮފެސަރ މަސަޓާކާގެ ރިސާޗް ޓީމުން ކުރި މަސައްކަތުން މި ރާމާ މަކުނަށް މި ފެންނަމުންދާ ކަންތައްތަކަށް ގަޔާވާކަން ފާހަގަކުރެވޭ. މިކުރި ނިއުރޮލޮޖިކަލް ޓެސްޓުން އެނގިގެން ދާނެ މިފަދަ ޖަނަވާރުތައް އެބައިމީހުންގެ ދުނިޔެއިން ބޭރުގަ ހިނގާ ކަންތައްތަކަށް ޝައުގުވެރިވާކަން ހުރީ ކިހާ ވަރަކަށްކަން ނުވަތަ ނޫންކަން. މި ޓީމުން ވަނީ މަކުނު ޓީވީ ބަލަމުންދިޔަ ވަގުތުތަކުގަ އިންފްރާ ރެޑް ލައިޓްގެ ޓެކްނިކް ބޭނުންކޮށްގެން އޮޕްޓިކަލް ފޮޓޯގްރަފީގެ އެހީގަ އޭނާގެ ސިކުނޑި ހަރަކާތްތެރި ކުރާގޮތް ބަލަމުން ގޮސްފަ. މިގޮތުން ސިކުނޑީގެ އެކި ބަޔަށް އޮކްސިޖަން ބޭނުންކުރާ މިންވަރު މި ޓެކްނިކް ބޭނުންކޮށްގެން ފެނިގެންދޭ. އަދި މި ސައިޓުން ބުނާގޮތުން މި ރާމާމަކުނުގެ ސިކުނޑީގެ ހަރަކާތް ހުންނަނީ އިންސާނުންގެ ތެރެއިން ތުއްތު ކުދިން އެކުދިންގެ މަންމަ ފެނުމުން އުފާވާ ހިނދު ސިކުނޑި ހަރަކާތް ހުންނަ ގޮތް. މަސަޓާކާ ގަބޫލުކުރާ ގޮތުގަ އޭނާގެ މި ހޯދުމަކީ މުސްތަގްބަލްގަ މިފަދަ ޖަނަވާރުތަކުގެ އިތުރުން އިންސާނުންގެ ވެސް އިހްސާސްތަކާ ނުވަތަ ޖަޒްބާތުތައް އިތުރަށް ހޯދުމަށް މަގުފަހިވެގެންދާނެ ފެށުމެއް ކަމަށް. އަދި އޭނާ އުއްމީދު ކުރަނީ އޭނާގެ މި ހޯދުމުން މިފަދަ ޖަނަވާރު ގެންގުޅޭ ފަރާތްތަކަށް އެ އެއްޗެހި ގެންގުޅެން ފަސޭހަވުމާ ދެ ފަރާތްވެސް ރަނގަޅަށް އެނގި ދަސްވުމަށް އެހީތެރިއަކަށް ވާނެ ކަމަށް. އަދި އަޅުމެންގެ ޕްރޮގްރާމަށް މި ހަފްތާ ފާހަގަކުރެވިފައިވާ ޚަބަރު ނުވަތަ މައުލޫމާތުކޮޅު ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ. އަދި ކޮންމެ ހަފްތާވެސް ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހުށަހަޅާދޭން އަޅުމެންގެ ޕްރޮގްރާމުގެ އެންމެ ޚާއްޞަ އެއްބައި. އަދި ޕްރޮގްރާމުގެ އަޅުގަނޑާއެކު ދެން ތިބޭފުޅުންނާ ބައްދަލުކުރައްވާ ފަރާތާ އަޅުގަނޑު ބައްދަލުކޮށްލަނީ. އަދި އޭނާގެ ނަން އަޅުގަނޑު އަޑުއެހީ އަޅުގަނޑު ތުއްތު ކުއްޖެއްގެ ގޮތުގަ ހުރިއިރު، އަޅުގަނޑު ވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން އުމުރުން 14 އަހަރު، އޭނާ ވެސް އޭރު އުމުރުން 14 އަހަރު ވާނެ. އަނެއް ދެވަނަ ފަހަރަށް އަޅުގަނޑާ އޭނާ ބައްދަލުވަނީ، އަދި ދެވަނަ ފަހަރަށް ބައްދަލުވަނީ މި ޕްރޮގްރާމުގަ. އަދި މިހާރު އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ބޭފުޅުން އޭނާގެ ނަންފުޅު ހަމަގައިމުވެސް އަޑު އިވިފަވާނީ. ނަމަވެސް ބައެއް ބޭފުޅުންނަށް އަދި މޫނާ ނަމާ ފަހަރެއްގަ ދިމާކުރުން އެހާ ފަސޭހަ ނުވެސް ދާނެ ކަންނޭނގެ. ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ ދީދީ. މަރުޙަބާ އިނގޭތޯ. އަދި ޑޮކްޓަރ އަޙްމަދު ޢަބްދުﷲ ދީދީގެ ނަން އަޅުގަނޑު ހަނދާން މިވަނީ މީ އަޅުގަނޑުގެ އުމުރުން 14 އަހަރުގަ އެހި ހަނދާނެއް މިވަނީ. އެންމެ ފުރަތަމަ މަދްރަސީ ދައުރުގަ ނޫރާނީ ސްކޫލުގަ ހިތަދޫގަ އުޅުއްވާފަ. އަޅުގަނޑު އެނގިފަވާ ގޮތުން ވެއްޖިއްޔާ، އިންޑިއާގެ ދާރުލް ޢުލޫމް މަޓްލީވާލާ. އެތާގަ 976ކުން 979އަކަށް ޙިފްޒު ކުރުމުގަ ދެއްތޯ؟ އާދެ، އާދެ. ޤުރުއާން ހިތުދަސް ކުރުމުގެ ބައިގަ މަސައްކަތް ކުރި. އެ ވާހަކަ ކުޑަކޮށް ކިޔާލަދެއްވަފާނަންތޯ؟ އެ ކިހިނެއް މި އިންޑިއާ ދެން އަޅުގަނޑަށް އެނގޭ 976އިން 75 މި 70ގެ އަހަރުތަކަކީ އިންޑިއާ ޕާކިސްތާނަށް ވަރަށް ގިނަ މީހުން ހަމަ ބައިގަނޑު ގަނޑަށް ދިޔަ ދުވަސްތަކެއް. އެ ދުވަސްވަރު އެ ކިހިނެއް ދިމާވި ކަމެއްތޯ؟ އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ މި އިބްތިދާއީ ތަޢުލީމު ޙާޞިލު ކުރަން ފެށީ މި ސީން ހިތަދޫ ނޫރާނީ ސްކޫލުގަ. އެތަނުގަ އޭރު އޮންނަ އެންމެ މަތީ ކްލާސް އެއީ މި އިބްތިދާއީ ގްރޭޑް 3އެއް އަޅުގަނޑު ހަނދާން ވަނީ. އަޅުގަނޑު ގްރޭޑް 3އެއްގަ ހުރީ. ދެން އެއީ އެންމެ ފަހު ބެޗު. ދެން އޭރު އަޅުގަނޑު ބައްޕަ ގަސްތުކޮށްފަ އޮތީ އަޅުގަނޑު މާލެ ފޮނުވާލަން، މާލެ މަޖީދިއްޔާއަށް. އެހެންނަމަވެސް އެދުވަސްވަރު އަޅުގަނޑުމެން ރަށުން ވަރަށް ގިނަ ބޭފުޅުންތަކެއް އިންޑިއާއަށް ދީނީ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ އިންޑިއާގެ، ވެސްޓް އިންޑިއާގަ ގޮސްފަ އަނބުރާ އައިތަނާ އެތަނުން އެއްބޭފުޅަކީ މިހާރު ވަރަށް މަޝްހޫރު ބޭފުޅެއް ޝޭޚް ޙުސެން ރަޝީދު އަޙްމަދު. ޙުސެން އިލްޔާސް ވެސް އެތާ. އިލްޔާސް ވެސް އެތާ އަޅުގަނޑު އުޅުއްވި. އޭނަގެ ބޭބެ އިދްރީސަކީ ވެސް ބޮމްބޭގަ އުޅުއްވި ބޭފުޅެއް. ކޮންމެއަކަސް ޝޭޚް ޙުސެން ރަޝީދު އަޙްމަދަކީ އަޅުގަނޑާ ވަރަށް އާއިލީ ގޮތުން ވެސް ތިމާގެ، އަޅުގަނޑު މަންމަގެ ސެކަންޑް ކަޒިން. ވަޑައިގަތުމުން އަޅުގަނޑު މަންމަ ފެނުނީ އަޅުގަނޑު އިންޑިއާއަށް ފޮނުވަން މަޖީދިއްޔާގެ ބަދަލުގަ. އެއީ އަޅުގަނޑު އަސްލު އިންޑިއާ ދެވުނު. އިންޑިއާ ވަޑައިގެން އޭރު ގުރުއާން ހިތުދަސް ކުރުމުގަ ދެއްތޯ މަސް އެ ބައިގަ އުޅުއްވި 76އަކުން 79އަކަށް ހިތުދަސް ކުރައްވާ ހަމަ އަދި ވަޑައިގެން. ދެން އަޅުގަނޑަށް މި ހަމަ އަހާލާ ހިތްވާ ވާހަކައެއް މީ ދެން މި ބައްދަލުވީމަ މި ހިތުދަސް ކުރުމުގަ، ހިފްޒު ކުރުމުގަ ދެއްތޯ؟ އާދެ، އާދެ، ގުރުއާން ކިހިނެއްތޯ މި އާންމުކޮށް މި ކުރިއަށް ގެންދަނީ ސްކޫލުގަ؟ އެތާނގެ އެމީހުން،